พี่น้อง เกิดอีหยังขึ้นในอีสานนครศิลป์ บอสโนดหนึ่งในผู้บริหารอีสานนครศิลป์โพสต์เดือดบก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  ในกลุ่มของอีสานนครศิลป์แฟนคลับ พี่น้องเอ๋ย ก่อนหน้านี้เนาะ ลาวก็มาเว้าเรื่องเป้ารัศมีสิอยู่หรือสิไป คันสิไปนี่ อันทางคณะอื่นสิมาให้ลาวหลายขึ้น พะนะว่าน่ะ มีคนติดต่อลาวมาอีหลี แต่คันสิไปอีหลี ลาวติดสัญญาอยู่ปีหนึ่ง คันสิไปน่ะ หมอลำคณะนั้นต้องมาจ่ายค่าฉีกสัญญา 2 ล้านไปเลย แล้วก็ผู้ใดให้เป้ารัศมีฮอดคืนละ 20,000 ไปเลย ว่าซั่นว่า แล้วก็เว้าเล่นเว้าหัวนำกัน อันถ่ายคลิปนำกัน หัวเต๋อหัวเติน พี่น้องเอ๋ย บัดนี้นี่ก็บ่แล้วทีเดียว เรื่องเป้ารัศมี ลาวก็มาโพสต์อีก เป้ารัศมีมีแต่คนอยากได้แท้น้อ เคารพแม่เด้อ เพราะรักถึงเคารพการตัดสินใจ ไปก็คิดฮอด อยู่นำก็ดีใจ พะนะว่า ไปก็คิดฮอด อยู่นำก็ดีใจ หยอกกันดีๆดอก บัดนี้เป้ารัศมีก็เลยมาแชร์โพสต์ แล้วก็เขียนว่า พุ้นน่ะ ยามเห็นหน้ามีแต่ด่ากับป้อยเฮา พะนะ ลาวก็เลยมาเม้นต่อว่า ก็ฮักเนาะ เฮาเข้าใจกันก็พอ พะนะ ก็ฮักเนาะ เฮาเข้าใจกันก็พอ ผู้ใดสิปั่น ผู้ใดสิว่าจั่งใดก็ตามซ่าง ขอให้เราเข้าใจกัน บัดนี้นี่ ลาวก็ไปโพสต์ในกลุ่มของหมอลำอีสานนครศิลป์เด้ จักผู้ใดมาปั่น จักผู้ใดมายุมาแย่แหม ลาวก็เลยว่า เขาอยู่ของเขา บ่ต้องมาอ้างปกป้องวง ตู่บ่เคยคิดใช้วิธีนี้ ตู่ใหญ่พอครอบครัวบ่มีปัญหา บ่ขาดความอบอุ่นขนาดนั้น ไผสิมาปั่นอีก มึงมาเลย บ่อยากตามวงตู่ไป ไม่ต้องตาม บ่อยากว่าตามวงตู่ไม่ต้องตาม ไผอยากปั่นอีก ไผอยากปั่นอีก มึงมาเลย บ่อยากตามวงตู่บ่ต้องตาม ปาดโธ่ บ่ได้ง้อเด้อ บอสโนดบ่ได้ง้อเด้อ บัดนี้ก็มาเว้าอีก อีจุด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  ทางพัทยา แต่ก่อนก็อยากขึ้นเวทีก็ให้แม่เป้ามาขอให้ขึ้น ตอนนี้บ่ชอบเขาก็เปลี่ยนฝั่ง นินทาใส่ร้าย คนที่ใหญ่แล้วอ่านเกมบ่ออก พักก่อน คันอ่านเกมบ่ออก พักก่อน เมื่อตอนนั้นอยากมาขึ้นเวทีก็ให้แม่เป้ามาขอ บัดยามนี้ซังเขาแล้วก็อยู่คนละฝั่งแล้วก็นินทาเขา ประมาณนี้พี่น้องเอ๋ย เป็นเอฟซีซ้อมทำตัวมีอิทธิพลเหรอ ปั่นให้คนเขาเกลียดกัน ถึงเขาบ่ชอบกันก็บ่เคยไปด่าไปว่าให้กัน และเอฟซี มึงรักวงแบบใด ต่ำมาก บ่อยากอ่านชื่อปานใด มึงตับตู่นี่หลายรอบแล้ว ใช้สมองคิดด้วย แชทหลุดทุกคนมีหมดแหละ แต่บ่ควรใช้สันดานแย่ๆไปปั่น รักวงแบบแมวๆ โอ้ย สูข่อยอ่านหลายบ่ได้ ข่อยย้านติดเขียวติดแดง ย้านติดเหลืองติดแดง แต่ว่าสรุปคือบอสโนดเดือดมาก ประมาณ 800 องศาพี่น้องเอ๋ย ผู้ใดมาปั่นให้เขาเจ้าซังกัน เขาอยู่กันดีๆ คันรักวงแบบนี้บ่ต้องรักเลย รักแบบแมวๆ รักวงแบบเนี้ย ชอบปั่นให้เจอกันหลายรอบแล้ว พะนะว่านั่นน่ะ ถ้าบ่มักไม่ติดตามวงตู่ก็ไปเลย คันมามักแบบนี้บ่เอา พะนะว่า เกิดอะไรขึ้นในอีสานนครศิลป์ แต่แม่เป้าลาวก็มีความรู้สึกดีๆเด้ แล้วหลังจากโพสต์นั้น ลาวก็บ่ได้โพสต์อีหยังอีก ลาวก็โพสต์เรื่องเล่าทั่วไปภายในวงอีสานนครศิลป์ คิดว่าทางแม่เป้ากับบอสโนดก็คือลาวว่านั่นล่ะ ก็ฮักเนอะ ทางเฮาเข้าใจกันก็พอ เพิ่นเข้าใจกันแล้ว แต่มีคนเอาไปปั่น ไปปั่น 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 ปั่นเหมือนสล็อต ปั่นเหมือนคาบาร่า อะไรก็ไม่รู้ นั่นละ เนี่ย เรื่องเล่าสิเป็นจั่งใด คาติดตามตอนต่อไป เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ